ร้องห่มร้องไห้ โอ้ แสดงคือเนาะ น้ำตาจระเข้ เชื่ออยู่บ่ เชื่ออยู่บ่ หึ กูละบ่เชื่อเด้ คกเอ้ย กูบ่เชื่อมึงเด็ดขาดนะ เพราะว่าหน้าส้นตีนหน้าเหี้ยคือกันกับมึงน่ะนะ เหมือนกิ้งก่าเปลี่ยนสีอ่ะ มึงเฮ็ดได้หลายรูปแบบ เพราะว่าย้อนหยัง มึงหาเลี้ยงแมงดา หึ ร้องไห้อะไรเหรอ ร้องไห้ อุ้ย ดีอกดีใจ มีคนไปคอมเมนต์ให้กำลังอกกำลังใจ มึงแน่ใจนะ บ่แม่นมึงเหลือมกเหลือใจติ หึ มึงเหลือมกเหลือใจเขาว่า โอเค มึงได้ผัวขี้คร้าน มึงเหลือมกเหลือใจแฮง เพราะว่าลูกมึงเป็นบ้า นะ มึงเหลือมกเหลือใจแฮง โอเค บ้านก็บ่มีอยู่ หึ ข้าวสิกินก็บ่มี มึงเหลือมกเหลือใจแฮง เขาด่ามึงว่า มึงอีขี้ทุกข์ หึ มึงอีข้าตองเหลือง นั่นแหละที่ว่ามึงเหลือมกเหลือใจ มึงร้องไห้ออกมาเลย มึงออกมาเยอะๆ นะ คันหนังหน้าคือกับมึงเนี่ยนะ คันมันบ่มีหลักฐานแท้ๆ นะ มัดคอมึงไว้น่ะนะ มึงสิบ่อ้าปาก มึงสิบ่เว้าหยังสิดอก กูสิบอกมึงให้นะ พ่อแม่พี่น้องชาวลาวชาวไทย ฮู้จักบ่ว่าน้ำตาจระเข้น่ะ บทบาทนี้มันแสดงมาน่ะ จักกี่รอบจักกี่ครั้งแล้ว หึ แหม มาพอตอนนี้ โอเค สร้างความสนใจ อยากให้คน โอเค อีดูตนสงสาร มีคนโอนเงินให้ เสียใจเด้อบาดนี้น่ะนะ สมัยนั้นก็คือสมัยนั้น สมัยนี้ก็คือสมัยนี้ ปัจจุบันก็คือปัจจุบัน ไม่ใช่อดีตนะ อดีตที่ว่า โอเค มึงตบทรัพย์ อดีตที่ว่ามึงเคยสวยหรู อดีตที่ว่ามึงเคยนะ มึงเคยเว้า มึงเคยว่า มึงกินแบบ โอ้ย หรูหราหมาเห่า ว่าซั่นซะ ไปไสมาไสมีแต่คนกราบไหว้ เพราะว่าย้อนขี่รถตู้ ว่าซั่นซะ นะ แต่ว่ามาตอนนี้เป็นจั่งใดล่ะ ถึงขั้นว่า โอเค ขนาด โอ้ย ย่างแต่เฮือนอีหมอนนะ โอเค ไปฮอดห้องเช่า ว่าซั่นซะ เนาะ พ่อแม่พี่น้อง ชะตากรรมเป็นแบบใดล่ะ หึ ด่าสาปแช่งไว้ นะ จุดธูปนะ ว่าจั่งซั่นจั่งซี้ ให้คนอื่นเป็น หนังหน้าคือกันกับมึงนะ กูบอกว่าอย่างเดียวนะ คันบ่เห็นโลงศพบ่หลั่งน้ำตา นะ อยากตุยว่าติ โว้ย มึงอย่าสู่ฟ้าวตุย อย่าฟ้าวตุย นะ อยู่ให้พวกกูโขกสับก่อน อยู่ให้พวกกูนะเอาตีนทืบปากมึงคักๆ ก่อน แหม พ่อแม่พี่น้องชาวลาวชาวไทย สร้างวีรกรรม สร้างวีรกรรมเอาแท้เอาว่าเนาะ อยู่ทางอันประเทศลาวนะ คิดว่าคนอื่นเขาคงไม่รู้ละมั้ง พ่อแม่พี่น้องเอ้ย แต่ขนาดเรื่องใหญ่ๆ นะ ที่ว่าไปต้มตุ๋นเงินคนมา แม่นบ่ล่ะ เห็นบ่ ก็ยังเฮ็ดมาแล้วนะ นับประสาหยัง เรื่องใหญ่แบบนั้นยังไม่มีใครรู้ คันบ่เป็นว่า โอเค เรื่องความจอกความจริงน่ะ มันสิออกมาเว้าบ่ พ่อแม่พี่น้อง ฮะ มันเป็นมีดปานปิงเข้าหีพุ้นตั๋ว แม่นบ่ล่ะ คันแม่นว่าบักห่าหน้าหนังหีแล้วก็ โอ๊ย บ่แล้ว กูแฮ่งดีมกดีใจซั่นตั๋ว อีขี้ข้าออกมาเว้าให้กู กูแฮ่งดีมกดีใจซั่นตั๋ว อีขี้ข้าน่ะด่าพวกมึงโน่นนี่นั่น เป็นจั่งใดล่ะ ฮะ สยบกับซ่องหลักพันเหมือนของกูไหม ฮะ สยบบ่บาดนี้ อุ้ย ซ่องแสนซับ พ่อแม่พี่น้อง นะ คือกระจอกแท้วา คือกระจอกแท้วา สยบซ่องหลักพัน โอ้ กูเลยอยากหัวเด้ กูเลยอยากหัวเด้ นะ คนคือกันกับมึงน่ะ กูบอกว่าคนซื่อนะ มึงไปต่อบ่ได้ดอก มึงไปต่อบ่ได้นะ มึงตายอย่างเขียด เด้อ นะ มีหนำซ้ำนะ มึงบ่มีฮอดเฮือนสิอยู่ มึงบ่มีฮอดข้าวสิกิน เว้าออกมา โอเค กูมาอาศัยแม่ กูมาอาศัยแม่ กูมาอาศัยน้องกู เห็นบ่ นะ คนเขาบอกเลยเด้ เป็นหยังมึงคือด่าแม่มึง เป็นหยังมึงคือเฮ็ดกับแม่มึงแบบนี้ เป็นหยังมึงคือเฮ็ดกับครอบครัวมึงแบบนี้ เพราะว่าย้อนหยัง ความหึงเริง ความกลางของมึง พอตอนมีเงินนี่ โอ้ย เว้าใหญ่ เว้าโอ้ เว้าอวด เว้าอยู่เทิงเดือน เทิงดาว เทิงท้องฟ้า พุ้นตั๋ว พ่อแม่พี่น้อง นะ พอมาตอนนี้แล้วเป็นจั่งใด ก็ต้องไปสยบตั๋วบาดนี้ ดูถูกแม้กระทั่งว่า อันน่ะ หอเอียงแม่ตัวเองนี่คือนรก ว่าซั่นเด้ สุดท้ายมาก็โอเค ไปมุดหัวนอนอยู่นำขุมนรกขุมนั่น ว่าซั่นซะ โอ้ย สมน้ำหน้า สมเพชเนาะ สมเพชคัก สมเพชแน่ซะบาดนี้ โฮงเฮียนลูกก็บ่ได้ไปบาดนี้ สิกลับประเทศไทยก็เอา ว้าย อย่าสุมาเว้าใส่ใจหลายว่าติ คนอื่นเขาละว่าซั่น โอ้ย จะแม่นสะดวกสบายเดินทางเข้านอกออกใน ว่าซั่นซะ อยากไปประเทศใดเขาก็ได้ไป ยกเว้นอีขี้ข้านี่ ว่าซั่นเถาะไป บัดเวลามีหั่นมีนี่ก็บ่กล้าอยากโชว์ เพราะว่าย้อนหยัง ย้านคนอื่นเขาสิฮู้ว่า โอเค มีอยู่มีกิน มีสแต็กแดกหา จะต้องได้ โอเค ได้รีด แล้วเนาะ อันได้รีด ได้ซ่อนๆ เอา ว่าซั่นเถาะไป พ่อแม่พี่น้องเอ้ย ดงมึงเด้อ การกระทำของมันอยู่บนน้ำประเทศลาว เห็นบ่ สุดท้ายมาเป็นยังไงคะทุกคน แม่ก็บ่อยากเอา น้องก็บ่อยากเอา ไปไสมาไสนะ มีแต่คนซัง เห็นบ่ เอ้า มื้อวานนี่คือกันนั่งสแต็ก พ่อแม่พี่น้อง จะแม่นอนาถาเนาะ เฮ็ดแบบอนาถาขนาดใด พ่อแม่พี่น้องเอ้ย อุปลาซิว ว่าซั่นเด้ อุปลาน้อย อุปลาซิว อุก็อุคักอุแน่ อุถ้วยเดียวอีหลี เออ นะ ผักเผิก อันผักกอกกับผักกอกผักกับ แม่นหยังก็บ่มี แจ่วก็บ่มี พ่อแม่พี่น้อง เออ คันว่า เออ แค่มีทอดไข่ โอเค น้อยๆ หนึ่งเนาะ เออ มาเคียงคู่กันไป ว่าซั่นเอาไป อันนี้เลยแม่นจานเดียวคอลอ ถ้วยเดียวคอลอ คอลอ คอลอ เออ เพราะว่าย้อนหยังพ่อแม่พี่น้อง อยากเฮ็ดให้คนเว้าให้ อยากเฮ็ดให้คนด่า ว่าซั่นซะ ที่ไหนได้แล้ว โอ้ย ลักอยู่ลักกิน เป็นจั่งใดมึงบาดนี้ อุ้ย ม่วนกรุบเนาะ พ่อแม่พี่น้องเอ้ย เออ ยังมีหลายสิ่งหลายอย่างอยู่เด้อนะ มึงจะต้องได้เจอนะ แค่นี้นะ โอเค มันยังน้อยเกินไปสำหรับมึง กูสิบอกมึงให้นะ เออ ทั้งๆ ที่ว่า โอเค มึงน่ะด่าพวกกูนะ โอเค เป็นเรื่องใหญ่ เรื่องโตคือหยังเนี่ย เอ้า ลิ้นพ่อลิ้นแม่พวกกู เออ เอ้า กูด่าใคร ใครไม่รู้ละ เออ กูไม่ได้เอ่ยชื่อ เหรอ เออ อันคำว่ามึงเว้าออกมา อันออกอันนำอากาศนำโลกโซเชียลนี่นะ เออ มันหมายความว่าจั่งใดซะนะ เออ ก็แสดงว่ามึงด่ารวมเบิดตั๊ว คันมึงบ่ออกสื่อก็ตาม แม่นบ่ล่ะพ่อแม่พี่น้องเอ้ย เออ แถมมีหนำซ้ำเนาะ เออ ได้ลูกก็ได้ลูกผีบ้านะ แถมมีหนำซ้ำอีกได้บาดนี้ เออ เฮือนซานบ้านซองก็บ่มีอยู่คือแต่สมัยแต่กี้ แถมมีหนำซ้ำเขายังว่าบอกว่า โอเค บักขี้คร้านนะ เออ ขี้คร้านคักขี้คร้านแน่ ขี้คร้านแบบใดจนว่าให้เขาเว้าเขาว่าให้ อันที่ว่านั่งฮ้องนั่งไห้ บ่แม่นนั่งไห้ดีใจนอนกับคอมเมนต์นะ เหลือมกเหลือใจเขาเว้าถืกเบิดนะ เออ ส่วนมึงเด้ออีหมอนนะ มึงมีปากเนี่ย มึงมีปากน่ะ แผงปากมึงไว้สแต็กข้าวพอนะ เออ นะ โอ๊ย บ่อยากฟัง บ่อยากเว้าในทางคำที่บ่ดี เพราะว่าบ่ฮู้จักกันแม่นบ่ อีหน้าหมา อีหน้าหมา หน้าหมา ว่าติ อีหน้าหมา คำมึงบ่มีหาง แล้วก็แล้วไปแม่นบ่ คือลูกมึงเนาะ คือลูกมึง คือหัวปอดมึงก็คือกัน คือหัวปอดมึงนั่นล่ะนะ เออ อีหน้าหมา กูด่ามึงคักๆ นี่ บ่ อีสายสมอน ฮะ อีห่าแก้วหีดวง นะ เออ อยากแซะใส่พวกกูติ แซะมาเถอะแม่ นะ เออ ผู้ใดละเอาตีนไปอัดปากมึงไว้ บ่ เหลือมกเหลือใจแฮงติ ว้าย ลูกกูบ่ได้เป็นหนี้เป็นสินไผเด้อ เออ ไปเจิมเฮือนให้กับอันลูกอันทรพีมึง ออกไป ออกไป เออ ไอ้พวกสัมภเวสีทั้งหลาย เออ กูชนะแล้ว ชนะแล้ว ว่าซั่นซะ ที่ไหนได้ล่ะ แพ้มาตลอด ตั๋วตัวเองมาตลอด เออ อยากให้คนอื่นเขาซาเขาลือ อยากให้คนอื่นเขาย้องว่า โอเค ลูกตัวเองนี่นะ เออ ได้ลูกเขยต่างชาติ ว่าซั่นซะ มีหลาน เอ้ย ต่างชาติ ลูกครึ่ง เป็นจั่งใด เออ นะ ตกระกำลำบากบ่ ถึงขั้นว่าจะต้องไปให้มึงเลี้ยง ฮะ กูบอกมึงละเด้ นะ มีปากไว้แผงสแต็กยำข้าวละล่ะ นะ มึงบ่ต้องเว้าหยังหลาย นะ เออ มึงกับคนผู้หนึ่งละไป มึงกับผู้หนึ่งคือกัน ที่ว่าสมรู้ร่วมคิด หนึ่งในขบวนการนั่น เออ มึงเห็นบ่ มึงได้ยินบ่ หูแตก มึงได้ยินบ่ว่าลูกมึงเว้าหยังออกมาเมื่อวานนี้ ในนั่นก็มีอีหมอน ในนั่นมีหลานมึงพร้อมบักคิง พวกสูสมรู้ร่วมคิดกัน นาย เห็นบ่ เออ ข้อหาหยังละบาดนี้ เจตนาโกงไง เจตนาโกงไง มึงเข้าใจแล้วบ่ บัดนี้ก็กฎหมาย ฮะ เออ เว้าแต่ว่าฮู้จักกฎหมาย ฮู้จักแต่ว่าโอเคใช้อำนาจ ข่มเหงเต็งเอิกคนอื่น เออ แต่ว่าจริงๆ แล้วหัวปอดมึงบ่ได้ฮู้จักหยังเลย นะ เออ มึงก็บ่แตกต่างหยังกับลูกมึงดอก ลูกมึงได้สันดานมาย้อนมึงนั่นล่ะ นะ เออ อยากเว้าสิตาย พ่อแม่พี่น้องเอ้ย อยากเว้า เถียงบ่ขึ้นเด้ เพราะว่าย้อนหยังพ่อแม่พี่น้อง มีหลักฐาน แม้กระทั่งหลานมึงก็คือกัน มึงฮู้อยู่ลูกเขยมึงน่ะ นะ เออ กับลูกสาวมึงน่ะ เออ เฮ็ดจั่งใดกับหลานมึง เออ ทั้งตบ ทั้งตี ทั้งต่อย เออ มึงบ่กล้าเว้านะ มึงย้าน มึงย้านเสียหน้า ทั้งๆ ที่มึงรู้อยู่แก่ใจ เออ อีสาดสัว นี่แหละเขาเรียกว่าโอเคเวรกรรม นรกมันเป็นแบบใดวะติ เออ คือแบบลูกมึงเว้าแหละ เออ เออ คันกูลงนรกกู เออ ก็ดึงน้องดึงแม่เดี๋ยวลงนรกนำกัน นะ สมดังใจมันละเด้ นะ สูก็ต้องลงนรกไปนำกันแหละ แม่นบ่ล่ะ นะ เออ อยากให้พวกกูเว้า อยากให้พวกกูว่าเนี่ย พวกกูเล่น พวกกูก็เล่นแบบที่ว่าโอเค ให้มันได้ดังใจพวกมึงเลยเด้ ฮะ เออ ก็ยังมีหลายอยู่ได้ล่ะ ยังมีหลายอย่างอยู่ที่ว่าโอเค พวกมึงจะต้องหงายเงิบนะ เออ พวกกูจะค่อยเอาออกมาเทื่อละเล็กเทื่อละน้อย ชะตากรรมของมึงว่ามันยังไม่หยุด มันยังไม่จุด มันยังไม่จบแค่นี้หรอกเป๋ กูสิบอกมึงให้ มึงยังมีอีกนะ เออ เดี๋ยวเขาสิขุดออกมาคักๆ นะ เออ อย่าฟ้าวตุยก่อนล่ะ เออ ต้องอยู่ ต้องอยู่เบิ่งว่าชะตากรรม ต้องอยู่เบิ่งว่าวีรกรรมมึงเป็นแบบใดเด้อ นะ นี่แหละผลของการที่ว่า โอเค เฮ็ดให้คนอื่นเดือดร้อน เข้าใจหรือยังคำว่าความหมายคำบอกว่า โอเค ไม่ได้ทำให้ใครเดือดร้อน มึงยังกล้าเว้าเนาะ เออ นะ จริงๆ มันก็เดือดร้อนนั่นแหละ เดือดร้อนหมดนะ เออ ไม่ใช่ว่าแม่นว่า โอเค โอ้ กูไปยุ่งไปฮู้กับพวกสูแต่ยามใด โน่นนี่นั่น นะ อยากเว้าออกมานะ พ่อแม่พี่น้อง เพราะว่าย้อนหยัง คนคือกันกับพวกมันนี่หว่า เออ โง่หัวบ่ขึ้นแล้วบาดนี้นะ เออ จมดิ่งในธรณีละบาดนี้ นะ สิมาบอกได้ว่า โอเค กูยังสู้ กูยังไหว เหรอ หนังหน้าส้นตีนคือกันกับพวกสูนะ มันสิหุบปากได้จักมื้อ ฮะ เออ อันที่ว่านั่งร้องห่มร้องไห้เนี่ย ไม่ใช่อะไรดอกเนาะ มันบ่ละ เพราะฉะนั้นเว้าแล้วก็เว้าอีกซะ เออ เพราะว่ามันจี้จุดใจดำมันไง คนคืออีห่านี่นี่หว่า ว้าย เออ นะ แก้ อันนี้อย่างอะไรนะ เขาเรียกนะ แก้ตัวเอาผ้า อันนี้ก็ แก้ตัวเอาหน้ารอดไปวันๆ น่ะ เออ นะ หาความจริงใจกับคนอื่นบ่มี สิมีเป็นหยังพ่อแม่พี่น้อง ขนาดว่าแม่มันแท้ๆ ขนาดน้องมันแท้ๆ โคตรเหง้าเหล่ากอมันแท้ๆ มันยังมีสิมีความจริงใจติ ฮะ บ่ มีแต่เตรียมหอกเตรียมมาง่าวตัว โอเค ไว้แทงข้างหลังกัน ฮะ ซุมื้อนี่ โอ้ย เออ แสดงละครให้มันสมบทบาท เออ มึงแสดงไปโลดนะ พวกกูรอคาถากระทืบอย่างเดียว พวกกูบ่สนดอก น้ำตาคนเหี้ยๆ อย่างนะ น้ำตาคนซั่วๆ คือกันกับมึงนะ เออ ไม่ใช่บ่แม่นว่าครั้งทำอิดแล้วสิเห็น เห็นมาบ่อยละ ก็เลยว่าชิน ว่าซั่นซะ เออ พวกกูบ่อินนำละครเรื่องนี้เด้อ เออ รอรับชะตากรรมต่อไป รอเบิ่งกันแล้วกัน พ่อแม่พี่น้อง ว่ามันสิมีหยังเกิดขึ้น รู้ทั้งรู้เนาะ พ่อแม่พี่น้องเอ้ย เออ คนอีพวกนี้นี่หว่า คันบ่มีหลักฐานมามัดโตพวกมัน มันสิไปยอมบ่ มันสิไปยอมบ่ แต่ขนาดมันปานนั้น โอเค มันยัง ขนาดมีหลักฐานนะเนี่ย เออ มันยังปากเก่งปานนี้น่ะ มันยังเว้าอย่าง โอ้ย เออ ไม่ได้โกงนะ ไม่ได้โกงนะ ไม่ได้หลอกนะ เป็นจังใดล่ะ เคสต่างๆ เด้ พ่อแม่พี่น้อง เพราะว่าย้อนหยัง เขาบ่เอาเรื่องบ่เอาราว นะ เขาถือซะว่า โอเค ทำบุญให้กับหมาไป นะ แต่ว่าพามาเคสนี้มันบ่ผ่านได้บาดนี้ พ่อแม่พี่น้องเอ้ย เออ คนสองคนน่ะ เวลาคุยกัน ทำไม โอเค เงินจะต้องเข้าบัญชีบักเป๋ เออ บักเป๋เป็นคนไทยไม่ใช่เหรอ อีคางคกมันมีบัญชีเหรอคะ แม่นบ่ค่ะ เออ นะ อีหน้าส้นตีนนะ มันมีบัญชีอยู่ในประเทศไทยบ่ค่ะ เออ คันมีบัญชีอยู่ในประเทศไทย มันก็ต้องเข้าบัญชีอีคางคก ต่อไปยังไปเข้าบัญชีบักเป๋ ไหน ไหน เออ ไม่มีหลักฐาน พันว่า หลักฐานทนโท่ หลักฐาน เออ คือกับบักหน้าหีเด้ เออ หลักฐานน่ะ เออ นะ มึงโอ้ยระเบาะบาดนี่น่ะ กะกะว่าสิดี กะกะว่าสิให้มันพ้นแม่นบ่ มันเลยบ่พ้นสาบาดนี้ เออ นะ คือสิแบบที่ว่า โอเค ข้ามคลองหั้นแหละ พ่อแม่พี่น้องเอ้ย เออ กะกะว่าสิโดด มันวิด มันบ่วิดเด้บาดนี่น่ะ ขาเบื้องหนึ่งมันหย่อนลงพุ้น ลงตะคองละ ขาเบื้องหนึ่งอยู่ฝั่ง ขาเบื้องหนึ่งอยู่ตะคอง อิ๊ว เนาะ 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 โอ้ย ซื่อลูกหมาตัวใดน้อ ซื่อหมาตัวใดน้อ นะ เออ นายเป๋ นามสกุลเหรอคะ เออ แมงดาปีกหัก นะ เออ แล้วต่อไปใครกันละ เออ บ่มีซื่ออีสุภาวรรณเด้ พ่อแม่พี่น้อง เออ บ่มีซื่ออีสุภาวรรณ เนาะ ตามที่ว่าเห็นมาดอกว่า สร้างยูทูบยังไง บอกให้มีคดีเหมือนหางว่าว ฮะ บอกเป็นยูทูบเบอร์แบบใด กูถามด้วยสู บัดเวลาเขาเห็นคนอื่นนะ ช่องอื่นๆ เขาคือว่า โอเค เขาร่ำเขารวย เขาฮั่งเขามีแท้ ฮะ เออ เขาเลยมีเฮือน มีรถ มีราง นะ เขาจะเป็นใช้ชีวิตแบบที่ว่า โอเค มีความสุขสนุกสนาน เออ บัดหัวปอดพวกสูแล้วแม่นหยัง ฮะ เออ แต่ละมื้อต้องได้เอาตีนก่ายหน้าผาก มื้อวานเนี่ยได้ยินข่าวว่า เออ เจ๊ดำติ โทรเข้ามาหา เออ สีหน้าตกปั๊บเลยแม่นบ่ นั่นแหละนะ เขาก็นำหาเงินเขาเลยเนาะ เขานำหาเงินเขา เออ เขาอยากได้เงินเขาคืนน่ะ เห็นไหม เออ จะสู้ว่าเขาใจดีเหมือนหน้าตานะ กูสิบอกให้ เออ เงินของไผไผกะฮักแม่นบ่ล่ะ เงินของไผของไผกะหวงแม่นบ่ล่ะ พ่อแม่พี่น้อง เออ อันนี้พวกมันล่ะคิดตั้งแต่ว่าเอาเงินของคนอื่นมาอยู่มากิน กูบ่ใช้ กูบ่หนี กูบ่หนีอ่ะ เออ กูบ่มี กูบ่ใช้อ่ะ หน้าด้านไหม หน้าด้านไหม เออ มึงมักใช้อยู่ แม่นติคำเว้านี่ มึงบักเป๋ ฮะ บอก สุดท้ายมาเป็นยังไง เป็นยังไง ฮะ บักหน้าหนอแตด บักห่าลูกสิ้นมีหู เออ บักลวงโลก แหม แสดงละครให้สมบทบาท หลอกเอฟซีมัน หลอก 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 หลอกให้พวกมันตายใจ กะว่าจะได้ยอดโอนเหรอ ฮะ บ่ มันมียอดโอนหรอกนะ มีแต่ฝ่าตีนนี่แหละ เขาสิทืบใส่ปากมึงคืนน่ะนะ เขาสิตีนยัน เขาตอกหน้ามึงคืน มึงฮู้จักแล้วบ่บักเป๋บัดนี้นะ ฮะ แม่นบ่ล่ะ พ่อแม่พี่น้อง เอาแล้วจะค่อยมาพ้อกันใหม่ ผิดพลาดประการใดขอโทษขออภัยเด้อพ่อแม่พี่น้องนะ เอาเบาๆ เอาชิวๆ ซะก่อน ชิวๆ ค่ะ เนาะ เฮาบ่ต้องดิ้นรน เฮาบ่ต้องแบบทำตัวเหมือนแบบที่ว่า โอ้ย กระวนกระวายหรอกค่ะ เนาะ ไอ้คนที่ว่ามันเดือดร้อนหรือว่ากระวนกระวายตอนนี้น่ะ คือพวกมันค่ะ เนาะ เบิ่งสภาพแล้ว เบิ่งสภาพแล้ว ว่าซั่นเอาไป แสดงละครตบตาเอฟซีค่ะ เนาะ แสดงต่อไปนะ จั่งใด๋มันสิได้ดอกนะ อันหยังก็รางวัลอันทองคำ อันตุ๊กตายอดเยี่ยมอะนะ ดารายอดเยี่ยมน่ะ คือยกให้มึงละนะ เอาตอนนี้แหละ พ่อแม่พี่น้อง แล้วพ้อกันใหม่จ้า บ๊ายบายค่ะ